హాయ్ నమస్తే. ఈ వీడియో వచ్చేసి పావ్ బజ్జీ రెసిపీ అండ్ దీనికి కావాల్సిన ఇంగ్రీడియంట్స్. ఫస్ట్ కుక్కర్ తీసుకొని అందులోకి స్లైస్ చేసిన 3 బంగాళదుంపలు, 3 క్యారెట్లు, బఠానీలు యాడ్ చేయాలి. ఇందులోకి 3 కప్పులు వాటర్ యాడ్ చేసి ఒక పావు టేబుల్ స్పూన్ సాల్ట్ కూడా యాడ్ చేసి ఒకసారి మిక్స్ చేయాలి. మిక్స్ చేసిన తర్వాత లిడ్తో క్లోజ్ చేసి ఒక 3 విజిల్స్ వచ్చేంత వరకు హై ఫ్లేమ్లో పెట్టి కుక్ చేయాలి. దాని తర్వాత లో ఫ్లేమ్లో ఒక 5 మినిట్స్ కూడా కుక్ చేసి పక్కన తీసి పెట్టుకోవాలి. ఒక ప్యాన్ తీసుకొని అందులోకి 3 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసి వేడైన తర్వాత ఇందులోకి 3 సన్నగా కట్ చేసిన ఉల్లిపాయ ముక్కలు యాడ్ చేసి అలాగే కొంచెం సాల్ట్ కూడా యాడ్ చేస్తే వాటర్ రెసిస్టెన్స్ ఏవైనా ఉంటే పోయి త్వరగా ఫ్రై అవుతుంది అన్నమాట. కాసేపు దీన్ని ఫ్రై చేయాలి. దాని తర్వాత ఇందులోకి 2 గ్రీన్ చిల్లీస్ స్లైసెస్ కింద కట్ చేసినవి వేసి అలాగే ఇందులోకి 2 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ కూడా యాడ్ చేసి బాగా మిక్స్ చేయాలి. స్లైట్గా కలర్ చేంజ్ అయ్యేంత వరకు బాగా మిక్స్ చేయాలి. స్లైట్గా కలర్ చేంజ్ అవుతుంది అన్నప్పుడు ఇందులోకి 3 స్లైస్ చేసిన టొమాటో ముక్కలు యాడ్ చేసి కాసేపు మిక్స్ చేయాలి. తర్వాత లిడ్ క్లోజ్ చేసి ఒక 5 మినిట్స్ వరకు కుక్ చేసుకోవాలి. 5 మినిట్స్ తర్వాత లిడ్ ఓపెన్ చేసి 2 టేబుల్ స్పూన్ చాట్ మసాలా యాడ్ చేసి బాగా మిక్స్ చేయాలి. తర్వాత ఇందులోకి ఒక కప్పు క్యాబేజ్ వేసి బాగా మిక్స్ చేయాలి. మిక్స్ చేసిన తర్వాత ఒక కప్పు వాటర్ పోసి ఒకసారి మళ్ళీ మిక్స్ చేసి ఒక 5 మినిట్స్ వరకు లిడ్ క్లోజ్ చేసి కుక్ చేయాలి. కుక్కర్లో ఉన్న వాటర్ స్ట్రెయిన్ చేసుకొని పక్కన పెట్టుకోవాలి. తర్వాత క్యారెట్, పొటాటో స్మాషర్తో స్మాష్ చేసుకొని పేస్ట్ కింద తయారు చేసుకోవాలి. ఫైవ్ మినిట్స్ తర్వాత లిడ్ ఓపెన్ చేసి ఆల్రెడీ స్మాష్ చేసి పెట్టుకున్న పేస్ట్ యాడ్ చేసి బాగా మిక్స్ చేయాలి. కుక్కర్లో నుంచి పక్కన తీసి పెట్టిన వాటర్ ఇందులోకి యాడ్ చేసి ఒకసారి బాగా మిక్స్ చేయాలి. ఇందులోకి 3 టొమాటో ముక్కలు గ్రైండ్ చేసుకొని టొమాటో ప్యూరీ తయారు చేసుకొని యాడ్ చేసుకోవాలి. అలాగే ఇందులోకి పావు కప్పు క్యాప్సికమ్, 1 టేబుల్ స్పూన్ సాల్ట్ కూడా యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. ఒక 5 మినిట్స్ వరకు లిడ్ క్లోజ్ చేసి కుక్ చేసుకోవాలి. ఒక 5 మినిట్స్ తర్వాత లిడ్ ఓపెన్ చేసి ఇందులోకి ధనియా ఆకులు వేయాలి. ధనియా ఆకులు వేసేటప్పుడు చేత్తో బాగా నిమిరి వేస్తే టేస్ట్, స్మెల్ చాలా బాగా వస్తుంది. లాస్ట్ అండ్ ఫైనల్గా ఇందులోకి 1 టేబుల్ స్పూన్ బటర్ కూడా వేసి ఒక 1 మినిట్ కుక్ చేస్తే రెడీ. సర్వ్ చేసుకునేటప్పుడు నిమ్మకాయ పిండుకొని మిక్స్ చేసుకొని పావ్ బాజీతో తింటే సూపర్ టేస్ట్. వేడి వేడిగా టేస్టీగా ఈవినింగ్ హ్యాపీగా తినొచ్చు. ప్యాన్ తీసుకొని ప్యాన్కి బటర్ బాగా స్ప్రెడ్ చేసి వేడయిన తర్వాత మనం ఆల్రెడీ కొని పెట్టుకున్న బన్ బోత్ సైడ్స్ టోస్ట్ చేసి పెట్టుకోవాలి. అంతే, బన్తో మనం చేసుకున్న పావ్ బజ్జీ కర్రీ సూపర్ అండ్ టేస్టీ. కర్రీలోకి నిమ్మకాయ పిండుకొని పావ్ బజ్జీ తింటే సూపర్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ ఆల్సో సబ్స్క్రైబ్. మర్చిపోకుండా బెల్ ఐకాన్ మీద క్లిక్ చేయండి లేటెస్ట్ అప్డేటెడ్ వీడియోస్ కోసం.